지금 이런 증상이 있다면 절대 감기겠지 하고 가볍게 넘기지 마세요. 몸이 보내는 작은 신호일 수 있습니다. 마른 기침이 2주 넘게 계속된다. 숨 쉴 때 가슴이 조이는 느낌이 든다. 목소리가 쉬고 자주 목을 가다듬게 된다. 가래가 자주 끼고 피가 섞여 나온 적이 있다. 살이 빠지고 피곤한 상태가 지속된다. 이런 증상은 감기처럼 며칠 있다 사라지는 게 아니라 조용히 그리고 끈질기게 계속됩니다. 약을 먹어도 나아지지 않고 기침이 깊어지고 피로가 쌓이고 몸이 말없이 버티고 있는 겁니다. 이 모든 건 폐암의 초기 증상일 수 있습니다. 배는 통증 없이도 망가질 수 있어요. 지나가겠지 하고 넘긴 하루가 골든타임을 놓치는 날이 될 수 있습니다. 지금 이 증상이 있다면 반드시 검진을 받아보세요. 도움 되셨다면 건강원 구독과 좋아요 부탁드려요.